สา เอาอาปี้น้อง มานึกคุณของเป๋นนักหนานำ บัดเดี่ยวเดี่ยวนี้ หนุ่มตี้มีกรรม เปิ้นสำรวจทำสถิติเข้า จุมหมู่ป้อจาย 100 คน เจ้าเป๋นกระเทยเอาเหียนั้น ตึง 30 คน งามๆ เน่อจั้น แม่ญิงดังอั้นยังอาย จายกล้ามเป๋นมัด สง่าผึ่งพาย ไปไหนเน่อนาย แม่ญิงวันคอง แต่ว่าจิตใจ๋ลักไปนอกห้อง ผิดแผกแนวกองเหียแล้ว มาเป๋นผัวของกระเทยห่างแค้ว แล้วจวนกั๋นขึ้นคอนโด สาวคนเน่อครับ เกือบจัก 2 โล ปู๊ดโถธัมโม เสียดายหล่อใบ้ ตี้ว่ามีเมียเป๋นตั๋วต๋นได้ ไปไหนตวยไปใกล้ชิด เป๋นกู้สร้างสม สังคมหมู่มิตร มาแหนอวดอ้างย่อเยิน ป้อแม่ปี้น้อง อ่วงข้องเหลือเกิน จิตก๋านเจริญ สาวคนดังอี้ ตี้เป๋นนักเลง เต็งเต็กปล้นจี้ มันแสนบ่ดีเน่อครับ อยู่ในข้อเขย 10 คนตี้นับ รับรองบ่ได้แม่ญิง มุ่งสู่ธรรมะ นิพพานแต๊จริง ใจ๋บ่เอนอิง ตางโลกแม่นมัน หาคนน้อมนำจ๋ำศีลดังอั้น ต๋ามพระพุทธธรรมพุทธะ หน้าต๋าบ่ดีสุดๆ ขี้หะ น่าจะบาปเล่าเหม็นคาว ใผตึงบ่ใจ๊ สืบเจื้อสืบจาว ขี้เหล้าแอ่วยาว มีอยู่แถมห้า นกเขาบ่ขัน มันตึงบ่กล้า ปูนเวทนาเจ๋นล้ำ เหี่ยวแห้งง่อมเหงา บ่อยากเข้าน้ำ ห้าคนจ่อจ้ำหน่อนาย เป๋นเอดส์ผิวคล้ำ ดำเหมือนผีต๋าย กิ๋นข้าวแลงงาย ยกจ๊อนบ่คืน อยู่มาตึงวัน นานแสนสะอื้น มีแถมสองคนเน่อไท้ แถมนึ่งคนหนอ ขอจ๋าบอกไว้ เป๋นคนบ้าใบ้ปารา อู้กับต้นไม้ เป็ดไก่หมูหมา อาศัยโฮงยา สวนปรุงเป๋นบ้าน สรุปแล้วในเมืองไทยถิ่นท่าน ตี้เปิ้นรายงาน 100 จะเหลือจายมี หน้ากี้จื้นจ้อย ป้อยใจ๊ก๋านได้งานดี สองคนเต้านั้น แม่นมันดีหลี คนเขียนข่าวมี นี่นึ่งคนเจ้า แถมคนนึ่งหนอ ป้อศรีปานเบ้า คนอ่านข่าวเอาคนนี้ ใค่ขี้ยามาจ๋าบอกจี้ จบเหียเต้าอี้วังกำ ข้าวระบำนำมาเต้าอี้เต้านี้ วาดวางลงก่อนแลนายเฮย โอ้ มีไหนอะ